왜? 얘 초점 좀 잡혀? 초점 좀 잡혀? 그래도? 응? 밥 먹고 싶다면 기다려. 응? 갖고 올 거야. 또 올라고? 배고파? 배고파? 밥 맞다. 이제 찍어줘. 다시 봐. 여보야. 이거 아니야? 너가 원했던 거? 응? 그게 너무 뒤로 젖혀가지고. 오늘 신경 나가는데? 안 줄 거야, 그러면. 너무 젖혀서 그런 거 같아. 아니야, 내 눈에 보는 거지.